다 자연적인 소재로 손으로 만든 고양이 장난감인데 이를 닫고 가는 효과도 있다고 합니다. 끝부분에 캣닙이나 그런 걸 묻혀서 주면 고양이들이 시간 가는 줄 모르고 논다고 합니다. 이건 강아지들이 물이나 무언가를 핥아먹을 때 좀 더 깔끔하게 그리고 천천히 흘리지 않고 먹는 법을 가르쳐주는 볼입니다. 걸쭉한 액체도 가능합니다. 이건 이제 유독 물어뜯기를 좋아하는 개들에게 최적인 것 같은데 뼈다귀의 단단함과 장난감의 역할 두 가지를 다 해소해주기 때문에 아이들 스트레스 해소와 우울감 해소에 굉장히 도움을 준다고 합니다. 기본적으로 베이컨 맛이고 안에 구멍에 원하는 간식을 발라줄 수도 있습니다. 이건 양이들이 좋아하는 레이저를 쏘아주는 그런 기계인데요. 2시간 간격으로 10분 동안 놀아주는데 그 움직임이 완벽하게 랜덤이라 고양이들이 읽을 수 없고 지루해지지 않는다고 합니다. 강력한 석션 컵으로 원하는 곳에 부착하실 수 있습니다. 내추럴한 소재로 만든 고양이 장난감인데 10가지 모양으로 변형하고 고양이가 마음대로 그걸 결정할 수 있기 때문에 지루해지지 않고 좋아한다고 합니다. 이건 인조털로 만든 고양이 전기 장판 같은 건데 작은 사이즈로 겉껍데기만 벗겨내어 쉽게 세척할 수 있습니다. 두 가지 사이즈에서 선택하실 수 있고 보들보들한 털이 따뜻하니까 고양이들이 굉장히 좋아한다고 합니다. 이건 강아지 고양이 둘 다 받으면 좋아할 선물인데 닭가슴살, 오리가슴살, 연어 그리고 닭의 간으로 만든 강아지 고양이 둘 다 먹을 수 있는 간식입니다. 이건 운지버섯 또는 구름버섯이라 불리우는 버섯으로 만든 영양 보조제인데 면역력 강화, 심장과 뇌 기능 강화 등등 수의사분들이 추천하시고 후자분들이 그 변화를 확실하게 느끼셔서 칭찬하시는 제품이라고 합니다. 이건 4개의 다른 질감으로 된 판을 석션으로 어디에나 부착하실 수 있고 거기에 강아지들이 좋아하는 간식을 묻혀주셔서 더 깔끔하게 천천히 먹는 법을 연습하는 판이라고 합니다. 이건 고양이 화장실인데 냄새가 전혀 나지 않고 조금 튼튼한 고양이도 들어갈 수 있는 큰 사이즈이고 문으로도 들어갈 수 있지만 위로도 들어갈 수 있고 바닥이 스테인리스 스틸이라 관리도 세척도 용이하다고 합니다. 이건 고양이들을 안심시켜주는 목걸이 같은 건데 환경이 조금 바뀌거나 수의사에게 갈 때 스트레스를 유독 받아 하는 고양이들에게 이걸 목에 걸어주면 1시간 안에 편안해하는 효과가 나타난다고 합니다. 이건 강아지 고양이 둘 다 쓸 수 있는 물을 마시는 곳인데 강력한 필터가 물을 계속 깨끗하게 정화시켜주고 소음도 거의 없고 용량도 커서 물을 계속 갈아주셔야 하는 불편함 없이 편리하게 사용하실 수 있습니다. 이것도 강아지 고양이용 전기장판 같은 건데 조금 사이즈가 커서 사람도 사용할 수 있고 겉면만 떼어내어 세척하실 수 있고 강아지 고양이들이 물어뜯고 잡아당기는 데에도 견딜 수 있도록 견고하게 만들어졌다고 합니다. 지금 딱 좋은 선물 같습니다.